বিসমিল্লাহির রহমান। করতে আছি গোয়াইনঘাট উপজেলা নন্দীরগাঁও ইউনিয়নের আঙ্গারজুর পশ্চিম পাড়া। আমরা এখানে একটা দেখতাম পারছি, একটা জানতাম পারছি, অনাকাঙ্ক্ষিত একটা ঘটনা ঘটছে। একজন প্রবাসী ভাই ওনার নিজ আপন বড় ভাইর হাতে খুন হয়েছেন। আমরা আঙ্গারজুর ইউনিয়ন, আঙ্গারজুর পশ্চিম পাড়া আছি। আমরা একটু জানার চেষ্টা করবো অত্র এলাকায় যারা মুরব্বী আছেন তারার কাছ থেকে। এই যে বাড়িতে গতকালকে প্রবাসী ছোট ভাই, ঘটনাটা কিতা একটু থাকুক। জি। ঘটনাটা কিতা ঘটছে? যে ভাইয়ে ভাইয়ে যে মারামারি করছে, কিতার লাগি করলা আর যে ভাই মারা গেলা? চাচা, ঘটনাটা কিতা আমি সঠিক কইতাম পারতাম না, বুঝছো নি? না, না, আমিও তো কিতার লাগি মাইর করছেন, এখান জানেন নি? চাচা, রাইত কালো আমি নমাজো আছলাম, নমাজ থাকি আইতে সময় আইয়া বাড়িত চা খাইছি। খাইয়া অখন খবর পাইছি মারা গেছে, অনো মাইর অইছে। আচ্ছা, আচ্ছা। ও মাইর অওয়া দৌড়িয়া আইয়া গেছে গিয়া। আমি আর কিছু দেখছি না। ও পর্যন্ত শেষ। জি, ও পর্যন্ত। ধন্যবাদ চাচা, আমরা এখানে ওনার এলাকার একজন চাচার লগে মাতেছি, আমরা এনে দেখতাম পারলাম ইতিমধ্যে যে মারা গেছেন তার লাশ কিন্তু উসমানী মেডিকেল থাকি ময়নাতদন্তর পরে এখানে আইয়া পৌঁছেছে। আমরা আপনারারে একটু দেখানোর চেষ্টা করলাম। ও দেখতা পাররাম যে বাচ্চা কান্দে তা। আচ্ছা, কিতা অইছে? ও জাগার বেশি। চাচি, আপনি কে? আপনার পরিচয়টা দেন। আমার ভাই। আপনি যেইন মারা গেছেন, তাইনর বইন? হয়। তো ইনো কিতা লইয়া ঘটনা ঘটছে? ঘটনা আইজ 1 বছর ধরি গুরার মারতো করি আমার ভাইরে। কে গুরার? ও বেটায়। কোন বেটায়? ও আমার ভাই। আপনার বড় ভাই? আপন বড় ভাইয়ে, বড় ভাইরে মারতা করি গুরাইরা। ওই। যেইন মারা গেছেন, তার নাম কিতা? বিলাল। আর যেইন মারছেন, ইনর নাম কিতা? জয়নাল। তার আব্বার নাম কিতা? আব্দুল করিম। এই ঘটনা কতদিন ধরে কইলা? আইজ 1 বছর। যেইন মারা গেছেন, 1 বছর ধরি মারিলিতো, একবারে জীবত মারিলিতো। আচ্ছা, যেইন মারা গেছেন, ইন তো বিদেশ আছলা, আমরা জানতাম পারছি কেন? হয়। তে তাইন দেশো কবে আইছলা? দেশো আইছইন, তাইন পাগল করিছইন, দাদু করিয়া। দাদু করি পাগল করি আনিছইন বিদেশ, সৌদিতে। আচ্ছা, ইনরে মারা অইছে কিতার লাগি এখন একটু কউক্কা? ও জাগার মামলার থাকি, জাগা লই হে বেটায়। কোন জাগার মামলা? একটু তা ভাঙ্গিয়া কউক্কা আপনে। আপনে কইন না নি, ও আমার মার কাবিনো 2 কিয়া জাগা আছিল। ও 2 কিয়া দিলাইছিলা আমার ভাইর বউর নামে। ও জাগা খানে দিলা, ও মারা। আচ্ছা, এই বাচ্চার মা কই? বাচ্চার মা অসুস্থ অইবো না। কই? ও না। এটা তো ডাক দেন সে। আমরা সাংবাদিক আইছেন, একটু মাততা। এটা তো ডাক দেউক্কা। অঙ্ক অবস্থা ভাই, আমরা আইলে মাইর অইছে বা, তুমি কই আছলা এই সময়? আমরা আইলেও দেখুন, দেখতে পারে না। আচ্ছা, ও যে বাচ্চা করে, ওই বাচ্চা কে? হৃদয় বিদারক ঘটনা, ভাইয়ের হাতে ভাই খুন। আমরা একটু দেখানোর চেষ্টা করলাম। গোটা এলাকাত শোকের মাতাম। সেই বিলাল আহমদ নামিয়া আইছে, স্বজনদের আহাজারি। ইতিমধ্যে কিন্তু যেইন মারা গেছেন, তার আসলে প্রত্যক্ষ ঘটনা। বাড়িতে নেটওয়ার্ক সমস্যা। আমরা আরো একটু জানার চেষ্টা করব, দেখতা পাররাম অত্র বাড়িত কিন্তু পাড়া প্রতিবেশী অকলর কান্নার ঝড় পড়ছে, অনেকেই কান্দরা। আসলে যারা কান্দরা, আসলে তারার স্বজনরার কিতা অইছে একটু তো আমরা জানার চেষ্টা করমু। দেখি, দেখি, দেখি। চাচি, আপনি বিলাল আহমদের কিতা? ভাই কিতা? আমার ভাই কিতা করলো গো? আমার ভাই। ভাই যে মারা গেছেন, কিতার লাগি মারা গেছেন, ওটা কইবা নি? মারা অইছে কেনে আপনার ভাই বিলালরে? কিতা কইতা? মাইর করছেন, কিতার লাগি মাইর করছেন? আমি ভাই জানতাম না, আমি নেবো আইছি। আমরা তো শুনছি দীর্ঘদিন ধরে জমি জমা লইয়া ও জাগা জমি লইয়া তারা তা মাইর করছে। আমার ভাই, ও আমার বাবে, বাপ, বাপুর ভাই বোন নামে জাগা 2 কিয়ার দিলাইছইন। 2 কিয়ার দেওয়ার পরে ও মাইর, ও মাইর, ও মাইর, খালি মাইর। আপন ভাই না সৎ ভাই? না, আমরা নিজর আপন, ও দুই ভাই আর তিন বইন আমরা। আর বইন কই? ও না, আছেন আমার তিন ভাই। ভিউয়ার্স, দেখতে আসলে হৃদয় বিদারক দৃশ্য দেখতে আসলে, বলে যে কান্দাকাটি কররা বা বাড়ির আত্মীয় স্বজন অনেকে কান্দাকাটি কররা। আপনার? আমি অইলাম বিলালর সন্দিক। আচ্ছা, আচ্ছা, ঘটনা কিতা? আমার বাড়ি দলইরগাঁও। আমার বইনরে মাতাইয়া আমি যতটুকু শুনতাম পারছি, জি। তার গেছে বুলে, বিলালর গেছে তার ভাইয়ে টেকা খুজিছে 1 সপ্তাহ আগে 50,000। বিলাল বিদেশ যাইতো করি টেকা পয়সা মিলাইছে, বুঝছো নি? তো টেকা খুজিছে 50,000, তারা না করছে, তারা দিছে না। তো যেদিন ঘটনাটা অয় কালকে, হে টেকা লইয়া বারইছে নিয়া দিতো করি, বিদেশর টেকাটা নিয়া দিতো করি। তার লগে টেকা 5 লাখ আছিল, হে টেকাটা জাগা মতো নিয়া পৌঁছায় না, তারে রাস্তাত মারছে। কিতা দি মারা অইছে? হ্যাঁ, আমরা যতটুকু আইয়া শুনতাম পারছি, হে খোর থাকি পয়লা বাড়ি মারি মাথা ফাড়ছে, লাশ, হে পড়ি গেছে, বাদে বুকুত ঘাউ অইছে চাক্কু দি, চাক্কু পাইছইন, রড পাইছইন, যেগুলা দি মারছে, হকলগুলা পাইছইন তারা। আপনে যে কথাটা কইছইন যে টেকা লইয়া তাইন রওনা দিছলা বিদেশ যাইবার লাগি, জি, জি, হ্যাঁ। এই টেকা কিতা পরে পাইছলা নি তাইনর গেছে আর? জি না, তাইনর গেছে পাওয়া গেছে না। এই টেকা কিতা অইছে? টেকা কিতা অইছে ভাই? আমরা তো, আমরার বাড়ি অইলো দলইরগাঁও। আমরা তো মরা খবর হুনিয়া আইছি। তাইন আক্রমণ করছইন কয়জনে? হ্যাঁ, আক্রমণ করছইন, ও তারা কইতা পারবা, তারা যাওয়া পরে মারছে যে তার ভাইয়ে, ভাই, তারা যাওয়া পরে ভাই গেছে দৌড়িয়া, বুঝছো নি? তারা তিন চাইরজন মাইনষে দেখছে, চাক্কুটাও তার ভাই একজনে না বইন একজনে রাখছে তার আত থাকিয়া। অউ চাক্কুটা জমা দেওয়া অইছে পুলিশর গেছে, বুঝছো নি? অতটুকু আমি জানি আগে, অখন হকলতা আমার স্মরণ অর না ভাই। এই বাচ্চার মা? বুঝছো নি? তাইন অনে তো বেশি কথা কইতা পাররা না। না, এই বাচ্চাটা কে একটু জানতে ও, তাইনর চাইরটা বাচ্চা, দুইটা ছেলে, যে মারা গেছইন বিলাল আহমদ, তাইনর চাইরটা বাচ্চা। চাইরটা বাচ্চা, দুইটা ছেলে, দুইটা মেয়ে। এই মেয়েটা কার? তাইনর মেয়ে, বিলালর মেয়ে। বুঝছো নি? চাইরোটা বাচ্চা ছোট ছোট। ভিউয়ার্স, আসলে দেখতারা আসলে খুবই বিলাল আহমদের সম্বন্ধে উনি, ওনার কাছ থেকে আমরা যেটা জানতে পারছি, ভিউয়ার্স, এলাকার সমস্ত মানুষ গতকালকে, হ্যাঁ, ঠিক সন্ধ্যা 6টার সময় এই অনাকাঙ্ক্ষিত ঘটনাটা ঘটছে। দেখতা পাররাম গোটা এলাকাত কিন্তু শোকের মাতা নামছে। এখানে কিন্তু উপস্থিত আছইন অত্র এলাকার পাড়া প্রতিবেশী সকলেই এখানো আইছইন। বিলাল আহমদর লাশ ইতিমধ্যে কিন্তু উসমানী থাকি। ও, তাইনর বইন কই, বইন কই? আমরা ইনো দেখতাম পাররাম কিন্তু তানর স্বজনরা, পাড়া প্রতিবেশী অকল কিন্তু এখানো ভিড় করছইন। আসলে হৃদয় বিদারক একটা ঘটনা ঘটছে গোয়াইনঘাট উপজেলার নন্দীরগাঁও ইউনিয়নের। বয়স এখনো হইছে না। আসলে এমন মৃত্যু কারো কাম্য নয়। ভিউয়ার্স, আমরা এই মুহূর্তে রয়েছি আপনাদেরকে আঙ্গারজুর পশ্চিম পাড়া এই ঘটনাটি ঘটছে থেকে লাইভো সংযুক্ত আছইন, লাইভটা শেয়ার করবা। আসলে ইতিমধ্যে কিন্তু যে বিলাল আহমদ মারা গেছইন, তানর লাশ কিন্তু আনা অইছে সিলেট উসমানী মেডিকেল থাকি ময়নাতদন্তর পরে। দেখতা পাররা ভিউয়ার্স, গোটা এলাকায় কিন্তু শোকের ছায়া নামিয়া আইছে। আমরা একটু আপনারে দেখাইবার চেষ্টা করলাম। সম্পন্ন করা হবে। এলাকার স্থানীয় মানুষ একটু তো এখন সামনে আনউক্কা। আপন ভাইর হাতে কিন্তু আপন ভাই খুন। আচ্ছা গো চাচি, একটা মিনিট। একটা মিনিট, আমরা নিহত যে বিলাল আহমদ, তান ওয়াইফ এখানো আইছইন, আমরা একটু জানার চেষ্টা করমু আসলে মূলত। আচ্ছা গো চাচি, কিতার লাগি সব সময় বেজাল অইতে কইবা? কিতার লাগি? ও, আমার স্বামী বিলাল মিয়া গেছলা, টেকা লইয়া গেছইন বিদেশ যাইতা। তারার বাগনা যাইতো, টেকা বিদেশ যাইতো। বাগনাও যাইতো, বিদেশ যাইতা বাগনাও। তাইনও যাইতা টেকা লইয়া। বাগনার টেকা লইয়া গেছইন, তাইনও টেকা লইয়া গেছইন, জমা দিতা করি সিলেট। আচ্ছা, আচ্ছা। গিয়া, অনো গিয়া। অনো টেকা গিয়া, ব্যাংকো গিয়া পাইছইন না, অফিস বন্ধ অই গেছে। আচ্ছা। ও তাইন টেকা লইয়া আইরা। ও বাদে তাইর ভাই, তান ভাই জয়নাল মিয়ায় ডেগার কিতা করছে, দাঁড়াইছে। আমি দেখি, ঘরো তনে হুনিয়ার আমি ওবা চক্কর দিরাম রে ভাই, এই না আমি ওবা চক্কর দিরাম। ও দে ডেগার দাঁড়াইয়া হে সাফল লইয়া ওবায় গেছে। আমি কই হে কই গেছে, আমার ইখান সন্দেহ অয় না, আমার জামাইরে মারবো রে করি। আমি কই আমার জামাইরে মারিলিবো রে, আমার জামাই একটা দিন গালাগালিও করছইন না, হে গালাগালিও করে দিনে রাইতে আমার জামাইরে গালাগালিও করে, জবো করতো, ওলা করতো, আমি কই করতো নাই, তা করে বলে। ও ভাই বো, আমার বিয়া করবার সময় তারা গরু বাছুর নিছিল গি অকলটি, বাদে আমার হউরে গরু বাছুর টেকা নাই করি আমারে জাগা 2 কিয়ার দিছলা। জাগা 2 কিয়ার দেওয়া থাকি। হাবিলর 2 কিয়ার জাগা। দই। ও জাগা লইও ও, গরু বাছুর নিছিল গি করি আমার হউরে টেকা নাই। ও বাদে আমার হউরে আমারে জাগা 2 কিয়ার দিয়া আমারে আনছইন। ও আনিয়া আমার হউরে কইছইন, আমার হউর তো মরি গেছইন, আমার হউরে কইছইন, আমি 2 কিয়ার বেচিয়া খাইলিছি। তুই যা 2 কিয়ার বেচিয়া খাইছস, কুন কুন যেলা আছে তুই ওলা খা, আমি তোরে দিছি নানি, তোরে বাড়িও দিছি, তোরে বন্দও দিছি। তুই আমার লগে মাইর করস কেনে, বাপরেও মারছে, বাপরেও মারে, ধরে। বাপ আছইন নি? বাপও মারা খাইছইন পানির সময়। ও পানির সময় রে ভাই, এই মারা খাইছইন বাপ। কালকে কয়টার সময় ঘটনাটা ঘটছে? গেছইন 12টার সময় গেছইন বারইয়া। আর রে ভাই, এই না, আমরা মিলাইছে 6টা, 6:30টার সময় রে ভাই, এই ঘটনা অইছে। কোন জায়গায় ঘটনা ঘটছে? ও, অনো রে ভাই, এই। ও সড়ক, ও অনো রে ভাই। আপনার আব্বা নিজ বাড়ির সড়ক? ও, বাড়ির সড়ক। নীল সড়ক, ও বাড়ির সড়ক। আপনার স্বামীরে কে কে মারছইন? আপনার নাম? আমার স্বামীরে, আমার বাদে আমার স্বামী যাইতা বিদেশ, আমার স্বামী আরো দুইবার তিনবার গেছইন। আচ্ছা। ও ভাইয়ে আইনই। ভাইয়ে কিতা করিয়া আইনই, পাগল করিয়া আইনই ভাইয়ে। আর নিয়া আমার ভাই আইছে আমার লগে বুঝতো করিয়া। বতাই গো, আরো দুইবার নু দিলাম তোর জামাইরে বিদেশ, আইলো অখন আর তোর জামাই আরবার কেনে কইন বিদেশ যাইতা? আমি কইছি, "ভাই গো, ভাইয়ে মারিলিবো গো, ভাই, খেদাইয়া দিলাও গো, ভাই। আমার বাইচ্চা কাইচ্চা পালবা কিলা?" ও, ওটা বুঝরা, ভাই বইনে ওটা মাতরাম। মাতাই অখন না, একে চিক মারি কইছে, "বিলাল মিয়ারে কে মারিলছইন রে, ডাক্তর গেছে লইয়া যাও।" ও আমরা ভাই বোন দুইজন বারইছি, বারইয়া দেখি বুকুর উপরে উঠে খালি গাউয়ার, খালি গাউয়ার, তার ভাইয়ে? তার ভাইয়ে জয়নালে খালি ডেগার দিয়া খালি গাউয়ার। একলা জয়নাল আছলা? ওই একলা জয়নাল আছিল। বাদে আমরা চিক মারা মানুষ দলাই জন অইয়া। আমরা চিক মারায়। আপনার বাচ্চা কয়টা? আমার ভাই আগে গেছে, বাদে তো তুই গেছো, তুই দেখছিস, তুই দেখছিস, ভালো খুব আছুন কিনা। আপনার বাচ্চা কয়টা গো চাচি? বাচ্চা চাইরটা, হোস না হানে। খবর লাগি গেছে। বাচ্চা চাইরটা। হৃদয় বিদারক ঘটনা ভিউয়ার্স, যিনি মারা গেছেন ওনার স্ত্রীর কাছ থেকে আমরা জানার চেষ্টা করছি, উনি কিন্তু কইছইন, আবার বেহুশ হয়ে গেছেন। আসলে স্বামীহারা শোকের মাথায় আজকের এই হৃদয় বিদারক ঘটনা। যিনি মারা গেছেন, তান দুইটা ছেলে, দুইটা মেয়ে, বাচ্চাগুলার অবস্থা দেখউক্কা, তান সম্বন্ধিকর কুলো, তানর বাচ্চা। আচ্ছা, এই বাচ্চাগুলা কার, মানে সকল বড় যে মেয়ে বয়সটা কত? হ্যাঁ, তাইনর বয়স ধরো 8 বা 9, ওরকম। আসলে তাইনর লগে আমরা মাতাইছি, কিন্তু তাইন মাততা পারছইন না, খবর লাগি। জি, ও, আপনারা দেশবাসীর কাছে কিতা চাইরা? আপনারা তো দেখছইন, জনগণে সকল কিছু শুনছইন। আমরা তো ভাই আছলাম, আমরার গেরাম তো দূরই দলের গাঁও। আমরা আইয়া যেগুলা হুনছি মানষর সামনে, তুমরা যেলা শুনছো, আমরাও শুনছি। বুঝছো নি? মানে আমরা চাইয়ার দেশবাসীর গেছে আমরা বিচারটা, উচিত বিচারটা চাই। আর প্রশাসন এখানে আইছে? জি, ওই তারাও আইছলা। কালকে তারাও রাত্রে আইছলা, আমরা আওয়ার পরে তারাও আইছে, আইয়া ইনকোয়ারি সিনকোয়ারি করছে। স্থানীয় প্রশাসনে কোনো আশ্বাস দিয়া গেছে? হ্যাঁ, তারা কইছইন, "তুমরা যতটুক করার করো, মামলা সামলা করো, যতটুক করার আমরা করবো, সমস্যা নাই। আর তুমরা পোস্টমর্টমর ব্যবস্থা করো।" তো তারা মনে করো আইজকে কইছে রাত্রে তো আর অইতো না, সকালে আমরা শালুটিকুর ক্যাম্পো আইও, আইলে আমরা এগুলা ঠিকঠাক করি দিমু। বাদে আমরা ওগুলা লইয়া গেছি। ভিউয়ার্স, স্থানীয় প্রশাসন ইতিমধ্যে এখানে জায়গা ইনভেস্টিগেশন করছইন, তারা আইছইন, আইয়া দেখিয়া গেছইন এবং আশ্বাস দিয়া গেছইন। আমরা আরো একটু জানানোর চেষ্টা করমু। দিছইন। আসলে বড়জনরে, বড়জনরে দেওয়ার পরে বড়জনে ও বন্যার আগে তাইন ইয়ো করিলিছইন, বেচিলিছইন কি। বেচার পরে তাইন বেচিছইন যে, বেচার পরে তানর তাইন সমসমাই কররা। আর এইন একটু মনে করো খেটে খাওয়া মানুষ, মালয়েশিয়া আছিলা, মালয়েশিয়া গেছইন যে সময়, ওই সময় তানর সম্বন্ধী অকলে, শালা সম্বন্ধী অকলে নিছইন, নেওয়ার পরে তাইন যতটুকু তানর কামাই করছইন করিয়া আইছইন বাড়িত, আওয়ার পরে 6 মাস বা বছর বাড়িত থাকছইন, থাকার পরেও তাইন গেছইন আরবার সৌদি আরব, এরা নিছইন। নেওয়ার পরে যতটুক তাইন করছইন, মানে তাইন কোনো জাতে আর বড় বড় কথা মাতইন, বুঝছইন নি? বড় বড়, তানর বড় ভাই বড় বড় কথা মাতইন, বুঝছইন নি? বড় বড় কথা মাতইন বিধায় এইন গিয়া মনে করো তেমন ইয়ো করইন না যে ভাই মাতের, মাতিলাও গিয়া। তানর বাবাই যে 2 কিয়ার জাগা আছে আমরা, আমার খালাতো বইনর কাবিনো দিয়া গেছইন, যে ইখানো কেউর দাবি দাবা নাই, আমি ইখান আমার ফুয়ার বউরে দিয়া গেলাম, বুঝছইন নি? ইখানো কেউর দাবি দাবা নাই। আর তাইনরেও জাগা দিছইন, তাইনরে যে জাগা দিছইন, ই জাগা তাইন বেচিলিছইন যে বন্যার আগে, আমরা যতটুকু শুনছি, বন্যার আগে বেচিলিছইন গিয়া, বেচিয়া তাইনর তাইন খাইরা, সমসমাই কররা, চলরা, বুঝছইন নি? আর এইন যে বিলাল মিয়া যেইন নিহত অইছইন, এনর অইলো গিয়া যতটুকু আছে। একটু জানার চেষ্টা করবো ভাই, যে বড় ভাই মারছইন, বড় ভাইর নাম কিতা, বয়স কিলা অইবো? বড় ভাইর নাম অইলো গিয়া জয়নাল, বয়স আনুমানিক মনে করো 40। গতকালকে কিতা নিয়া ঝামেলা অইছে, এই সম্পর্কে আপনে কিতা জানইন? গতকালকে ঝামেলা অইছে, কুনু ঝামেলা নাই, ইটা তো আগের নিয়া তারার বিবাদ চলের। ধন্যবাদ আপনারে ভাই, আমরা কিন্তু আপনারে ধন্যবাদ জানাইলাম, আপনার মাধ্যমে অনেকটা জানছি। আমরা চেষ্টা করবো কিতা নিয়া এই ঘটনাটা অইছে, স্বচক্ষে যারা দেখছইন একটু জানবো। সাথে একটু জানতে চাইবো যে এটার ঘটনাটা কি? তার ভাইয়ে জয়নালে বিলালর গেছে, বিলালে টেকাটা দিছে না, কইছে আমার গেছে নাই। আর বাদে অউ যে কালকে টেকাটা লইয়া এ বারোয়, বুঝছো নি? হে তো দেখছে, অউ টেকাটা নিতো করি হে মারছে। একটু আপনার কাছ থেকে জানবো আসলে বড় ভাই জয়নাল আর ছোট ভাই বিলাল। বিলাল। তো প্রবাসী ভাই যতটুকু আমরা জানছি, তো আসলে কিতা নিয়া তারার এই বিরোধটা, বড় ভাই ছোট ভাইরে মারলা, এ ব্যাপারে একটু আমরা আপনারে বিরোধটা ইটার বিষয়ে টেকাটাউ ব্যাপার, আর কুনু নাই, এ টেকার থাকিয়া মারছে। কিতার আঘাতে তাইন মারা গেলা একটু জানাই। হ্যাঁ, তাইন ছুরি দি যে পয়লা যে মানষে কইছইন, সুবার থাকি বারইয়া করে দি বাড়িটা মারি দিছে। আর হে পড়ি গেছে, পরে ছুরির আঘাতে হে মারা গেছে। ইখানো চাইরটা ঘা, ওখানো একটা ঘা, এইদিকে আর একটা ঘা। আপনে নিজের চোখে দেখছইন নি? জি অয়, জি অয়, আমি মেডিকেল আছলাম লগে, আমার গেছে ছবি আছে। আমরা আছি সিলেটের গোয়াইনঘাট উপজেলার 7 নং নন্দীরগাঁও ইউনিয়নের 3 নং ওয়ার্ড আঙ্গাজুর পশ্চিম পাড়ায়। নিয়ে আপনাদের সাথে রয়েছি, দেখানোর চেষ্টা করছি কি ঘটেছিল, কিভাবে হয়েছে, বড় ভাই কিভাবে নিজের ভাইকে মারতে পারলেন। এখনো কি মানবতা বলতে হারিয়ে গেছে দিন দিন যতই, আমরা যদি আঞ্চলিক ভাষায় আপনারে কই কিয়ামত আগুয়ার, এর মানে মানুষ যত দিন যার মানুষ বেমরতর। শুধু জাগা সম্পত্তির জের ধরে যে বিলাল আহমদ, নিহত বিলাল আহমদ মারা গেছইন, ইতিমধ্যে কিন্তু তানর লাশ ইখানো উসমানী মেডিকেল থাকি ময়নাতদন্ত শেষে আনা অইছে। ঠিক অউ স্থানো তানর লাশ ধোয়ানি অর। আসলে কিছুটা বিরোধ আছে, ফেসবুকর কিছু বিধিনিষেধ আছে, যার কারণে আমরা দেখাইতাম পারি না। অনেকেই কিন্তু কমেন্ট কররা বিলাল আহমদর লাশ দেখতা, আসলে আমরা লাশ দেখাইতাম পারলাম না। দেখতা পাররা, অত্র এলাকার শোকের মাথা নামিয়া আইছে, আর যার কারণে কিন্তু শত শত মানুষ, আত্মীয় স্বজন কিন্তু ইখানো আইয়া ভিড় করছইন। নিহত যিনি মারা গেছইন, আমরা তান বাড়িত আছি ইতিমধ্যে, আপনারারে দেখাইবার চেষ্টা কররাম। গোটা এলাকাত কিন্তু শোকের মাথা নামিয়া আইছে। দেখতা পাররা ভিউয়ার্স, আপন ভাইর হাতে আপন ভাই খুন, প্রবাসী, মালয়েশিয়া প্রবাসী বিলাল আহমদ ঘটনাস্থলেই গতকালকে মারা গেছইন। আমরা প্রত্যক্ষদর্শী যারা আছইন তারার কাছ থাকি আমরা জানতাম পারছি, তারার ঘর দেখানির চেষ্টা করছি, এই নিহত বিলাল আহমদের বাড়ি। বিলাল আহমদের সেই ঘর দেখানোর চেষ্টা করছি। আমরা কিন্তু ইতিমধ্যে অনেকেই কতটুকু নির্মম ঘটনা। বিভিন্ন, খুবই দুঃখজনক ঘটনা। আর যে স্থানো ঘটনা অইছে, আপনারা ভিউয়ার্স, আমরা একটু দেখানির চেষ্টা কররাম। গোটা এলাকাত কিন্তু শোকের মাথা নামিয়া আইছে, দেখতা পাররা আত্মীয় স্বজন কিন্তু আইরা। অউ যে দেখতা পাররা, ঠিক একটু সামনে কিন্তু অউ স্থানো ঘটনা ঘটছে। আমরা আসলে আপনারারে ঘটনাস্থলটা, আসলে আমরা ইনো অনেক রক্তপাত অইছে, আমরা কিন্তু দেখাইতাম পাররাম না, কারণ রক্তপাত দেখাইলে আমরা ফেসবুকর কিছু বিধিনিষেধ আছে, আমাদের পেজগুলায় সমস্যা করে। আপনারা দেখতা পাররা ভিউয়ার্স, অউ যে ঘটনাস্থল, যে স্থানো ঘটনা ঘটছে, আমরা স্থানটা দেখাইবার চেষ্টা কররাম, নিজর তান বাড়ির একেবারে পাশে। দেখতা পাররা ভিউয়ার্স, এই যে ইট দিয়া ব্যারিকেড দেওয়া অইছে, অউ স্থানগুলাত কিন্তু প্রচুর পরিমাণে রক্ত এখনো লাগিয়া আছে। এগুলা প্রশাসনের ইনভেস্টিগেশন চলের, যার কারণে এরকম রাখা অইছে। আপনারারে আমরা দেখাইবার চেষ্টা করছি, ঠিক অউ স্থানো ঘটনাটা ঘটছে গতকালকে ঠিক সন্ধ্যা 6টার দিকে। গতকালকে 6টার সময় তাইন আছলা, কিন্তু আজকে সন্ধ্যা 6টার সময় তানর জানাজা। আসলে ভিউয়ার্স, খুবই হৃদয় বিদারক ঘটনা। আমরা দেখাইবার চেষ্টা করছি যে স্থানো ঘটনাটা ঘটছে। আর যারা আমরার লগে দেশ এবং প্রবাস থাকি লাইভো সংযুক্ত আছইন, অবশ্যই লাইভটা শেয়ার করবা। আর অবশ্যই সবে ই টেক্সটটা মাথাত রাখবা যে আসলে ভাইয়ে ভাইয়ে ইলাখান ঝগড়া অইয়া যাতে এরকম ভাবে না যায়। যারা আত্মীয় স্বজন আছি, আমরা পাড়া প্রতিবেশী আছি, আমরা একটু খেয়াল রাখতাম। ভিউয়ার্স, দেখতা পাররা, বিলাল আহমদর লাশ কিন্তু ধোয়ানি শেষে কিন্তু ইতিমধ্যে লইয়া যাওয়া অর। আসলে কান্নার ঢল ইতিমধ্যে নামছে গোটা ফ্যামিলির। আচ্ছা ভাই, ও বাচ্চা কিতা, ও তান বাচ্চা নি? যে ঘটনাটা কিন্তু সত্যতা আমরা ইতিমধ্যে তুলে ধরার চেষ্টা করেছি। এখানে যারা আছেন প্রবাসী, দেশি,